দর্শক, আপনারা দেখতে পাচ্ছেন মরহুম হাজী নজরুল ইসলাম চৌধুরী মাস্টার সাহেবের পরিবারের পক্ষ থেকে 2 নং চারখাই ইউনিয়নের 3 নং ওয়ার্ডে বাগবাড়ি পৌরগ্রাম দুইটি গ্রামে প্রায় 170 পরিবারের মধ্যে খাদ্য সামগ্রী বিতরণ করা হয়। উক্ত খাদ্য সামগ্রী বিতরণী অনুষ্ঠানে উপস্থিত ছিলেন 2 নং চারখাই ইউনিয়নের সম্মানিত চেয়ারম্যান জনাব হোসেন মুরাদ চৌধুরী, উপস্থিত ছিলেন অ্যাডভোকেট জহির আহমেদ চৌধুরী এবং ফয়েজ আহমেদ চৌধুরী সহ আরও অনেকেই আজকের এই অনুষ্ঠানে উপস্থিত ছিলেন। দর্শক, আপনারা দেখতে থাকুন আজকের ত্রাণ কার্যক্রম কর্মসূচি। ছোট ভাই অ্যাডভোকেট জহির এবং ফয়েজ আহমদ চৌধুরীরে আমি ধন্যবাদ দিয়ার যে তাইন আমার কথাখান রাখি আজকে ইখানো 170টা প্যাকেট, আরও 30টা অন্য এলাকার, আর 170টা আপনারার অউ এলাকার লাগি, বাগবাড়ি পৌরগ্রামর লাগি জুও করা অইছে। তো আমরা তানতানর পরিবারর লাগি সবে মিলিয়া দোয়া করতাম। আর তানতানর পরিবারর যারা মারা গেছইন, ই দুনিয়া থাকি গেছইন গি, আল্লায় তানতানরে জান্নাতবাসী করুক। আর তানতানর পরিবারর এখনো যারা সুস্থ আছইন, আল্লায় তানতানরে খান্তাত এখনো আর পৌরগ্রামো একটু কম দেওয়া অইছে। অউ রিকোয়েস্ট করার পরেও আমার ভাইয়াইন্তে যে আমার কথা রাখছইন, আমি আমার স্নেহভাজন ছোট ভাই অ্যাডভোকেট জহির এবং ফয়েজ আহমদ চৌধুরীরে আমি ধন্যবাদ দিয়ার যে তাইন আমার কথাখান রাখি আজকে ইখানো 170টা প্যাকেট, আরও 30টা অন্য এলাকার, আর 170টা আপনারার অউ এলাকার লাগি, বাগবাড়ি পৌরগ্রামর লাগি জুও করা অইছে। তো আমরা তানতানর পরিবারর লাগি সবে মিলিয়া দোয়া করতাম। আর তানতানর পরিবারর যারা মারা গেছইন, ই দুনিয়া থাকি গেছইন গি, আল্লায় তানতানরে জান্নাতবাসী করুক। আর তানতানর পরিবারর এখনো যারা সুস্থ আছইন, আল্লায় তানতানরে দীর্ঘস্থায়ী বন্যার সময় যে কিছুটা দিতাম পারিয়ার, ওটাও একটা আনন্দর বিষয়। তো আমাদের ইচ্ছা আছে যে আমাদের ওয়ার্ডটা হইলো 1 নম্বর ওয়ার্ড, আমাদের ইচ্ছা আছে যে 1 নম্বর ওয়ার্ডে বিতরণ করতাম। তো আমাদের চারখাই ইউনিয়নের সম্মানিত মেয়র সাহেব, সম্মানিত চেয়ারম্যান সাহেব কওয়ার কারণে, তান অনুরোধের কারণে আমরা এই অঞ্চলে আইছি। আর আপনারা দোয়া করবা আমরার লাগি, যাতে আমরা আগামীতে আরও দিতাম পারি বেশ বেশ করিয়া, বা অন্য কাছ থানে আনিও দিতাম পারি। আর আমরা খুব সৌভাগ্যবান যে আমরা এরকম একজন চেয়ারম্যান সাহেবরে পাইছি, যিনি অত্র অঞ্চলর যত চেয়ারম্যান সাহেব গেছইন, তার চেয়ে বরঞ্চ বেশি কাজও করছইন। বন্যার সময় তিনি মানুষর ঘরে ঘরে গেছইন, যতটুকু সম্ভব মানুষরে দেওয়ার চেষ্টা করছইন, যাতে তাইন আমরারে আরও দিতা পারইন। এর লাগি তান শরীরর লাগি দোয়া করতাম, তান যাতে আর কাজটা আরও উন্নতি হয়, আমরা সহযোগিতা করতাম তানরে। ধন্যবাদ, ধন্যবাদ।